শারমিন। জি ভাইয়া। হায় রে হায়, অতদিন পরে ভাই গুতা বিদেশ থাকি আর খানি উনি কিতা রেডি করছো, নাস্তা উস্তা রেডি করছো? আমি নাস্তা পানি সব তো রেডি করিয়া রাখছি ভাইয়া। রাখছো নি? আচ্ছা, তে যাও। আইলে, ভাইয়া, এই। ছোট ভাই অতদিন বাদে আইরা দেশো। আপনে থাকি গেলা না, আগুয়াই আনতা। হায় রে হায়, সুনামিয়ায় ফোন করি না করলো, এয়ারপোর্ট যাইতাম না, এয়ারপোর্ট যাইতাম না, এর লাগি তো গেলাম না, আর না তো গেলাম অনে। ফুরুতরে ফাটাইলাম, কইলাম বাজার থাকি অন্তত অখান তা আগুয়াই লইয়া আয়। আল্লায় জানইন, এরে, ঠিক মতন আস্তে আস্তে রাখতে অইবো, কারণ উপাস, বুঝো না নি, কত জাগা মারিয়া আর বিদেশ থাকি ভাইগু। ফুরুত ইগুরে ফাটাইছো নি আনতো, ইগু আরো টাল, কুন ঘটনা ঘটাইবো আল্লায় জানইন। আপনে গেলা না কেনে ভাইয়া, তাইনরে আগুয়াই আনাত? এরে, টাল অইলেও হে মামলতর টাল, মামলতর অখান ঠিকউ বুঝে, ঠিকউ লইয়া আইবো। এই, কততা রাঞ্চি তুই বিলাই ফালাই দিবো রে গো, যা, সকাল যা দিয়ে দেখি। আইবো, দেরি অইতো না বেশি। আচ্ছা ভাই, আমি ঘরো যাইরাম, আপনে একটু দেখউক্কা আগুয়াইয়া গিয়া। হায় রে হায়, ফুরুতে ফাটাইলাম, ফুরুতে নি বেড়াছেড়া লাগাই দেয় না, কিতা বুঝলাম না। না, না, সিজন আইলো। বিদেশি উদেশি যুদি কম আইন ই সিজনো, তে ব্যবসা পাতি কিলা করবো আতর আলী? বুঝলাম। কে? লাগের তো বিদেশি। দেখি চাই। রই যাও আর তো। ও ফুরু, ই কে? চিনরা না নি? না। আমরার ফুরু ভাইসাব বিদেশ থাকি আইছইন, অউ গিয়া লইয়া আইলাম। এ? বিদেশ থাকি আইছইন? তে আমি তো খবর পাইলাম না। জানলায় না করি কিতা অইলো বা? এখন তো জানছো, হুনছো, দেখছো। তে বাড়িত যাইও, আপনার লগে মাত আছে। আইমু না কিলা, আইমু না কিলা, রায়বার হিসাবে আওয়াটা আমার একটা দায়িত্ব। কারণ গাঁওত বিদেশি অকল আইলে বিয়ার বুলি লাগি যায়গি। ও আতর আলী ভাইসাব, ভাইসাব অনেক দূর থাকি আইছইন রে বা, তাইন অখন টায়ার্ড অইগেছইন, বাড়িত গিয়া রেস্ট উস্ট লওয়া বাদে দেখা করবানি। ওইও, টায়ার্ড অইগেছইন গিয়া। আচ্ছা, বাড়িত যাও, আমি আইমু সময় মতো, আইমু। তে আচ্ছা, আমি অখন যাইগি, আর একবার মনো করি যাইও। এই রে ফুরু। ও ভাইসাব, আইউক্কা, আইমু, আইমু, আইমু। ঠিক আছে, আমি আইমু টাইম মতো। আওয়া লাগবো তো। কারণ গাঁওত যখন বিয়ার বুলি লাগি যায়, বিদেশি অকল যখন আইন, আতর আলীরে মনো করইন। আর আতর আলী যাওয়া মানে বিয়ার বুলি লাগি যাওয়া। ও বেটি মাই, এলেনা। ও এলেনা। কিতা? বাবা, বাজারর ব্যাগটা দিলাও বাবা, বাজারো যাইতাম। কিতা কইছো? বাজারর ব্যাগটা লইয়া আও। পারতাম নায়। কেনে? তোমারে ব্যাগ দিতাম, পারতাম নায়। না রে পুত, লইয়া আও, বাজার নাইলে খাইবা কিতা? তুমি খাইবা, আমি দেখমু, তুমি খাইবা, আমি দেখমু, ওলা হবে। তে বাজার লাগতো না। বাজার করা লাগতো না নি? না, আমি ব্যাগ দিতাম পারতাম নায়। কেনে রে মাই, বাজারর ব্যাগ দিতায় না কেনে? আমারে বাজারো নিতায় নায়, আমিও ব্যাগ দিতাম পারতাম নায়। ও হুনো পাগল বুড়ির মাত, বেটি মানুষ বাজারো যায়নি, তোরে নিমু কিলান বেটি? আমি ইতা বুঝি না গো বাবা, তুমি আমারে বাজারো লইয়া যাইবা, তে আমি ব্যাগ দিয়া দিমু। ও বেটি, খালি বাজারো নায়, বুরু মিয়ায় খবর দিছে তার বাড়িত যাওয়ার লাগি, ও যাওয়া লাগবো তার বাড়িত। কিতা কইলা, তার বাড়িত যাইতায়? ও সোনার মাই গো, আমার বাবা জানইন না, আমি টার্মিনাল লগে বই নালা বাজাইছি গো বাবা, আমারে তুমি লইয়া যাওয়া লাগবো গো। নিমুনে বেটি, নিমুনে, কান্দিস না। ও বাবা। কান্দিস না, কান্দিস না, নিমুনে। অইছে গো মাই, অইছে, তোরে নিমুনে, বাজারর ব্যাগটা লইয়া আয়, যা। আচ্ছা, আমার বাবায় বুঝছো, এখন ব্যাগ আনমু, সবটা আনমু, এর বাদে কিতা জানো নি? আমার বান্ধবীর লগে গিয়া দেখা করমু, টার্মিনাল লগে। অইছে গো মা, অইছে। যা, বাজারর ব্যাগ লইয়া আয়, যা। বাজারর ব্যাগ আনমু, আমারে ফালাইয়া যাইতায় না। না, না, দেখিও গো, দেখিও, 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 দেখিও। ও, দেখো, বালতি, বালতি গো, বালতি, বালতি। ও বাবা, বাবা, যা। ও, ও, নো, নো। ও বাবা, ইটা লাগাও কেনে বা? লাগাই, লাগাই, দরজা লাগাই দে। আয়, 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 গো মাই, আয়, ও ভাই। ও ভাই, আয়। আমি আগে যাইমু, আমার বান্ধবীর দেখা করমু, বান্ধবীর লগে যাইমু। ও বাবা, খালি বান্ধবী না বা, তাই জন্য আমি কই জ্বালা পাতাই দিলাম। আয়। বান্ধবীটার ব্যবহার। এক লাখ লুটাইতাম পারি, দেখবা। বান্ধবী তোর ব্যবহার আরো বুঝলাম না। ইস, আয় না কেনে রে। হুরুতরে পাঠাইয়া আরো ভুল করলাম নি। হ্যালো ভাই সাব, ভালা আছইন নি ভাই? ওরে ভাই, ভালা আছি রে ভাই। এ রে, তুই কইছস ভাই, এয়ারপোর্ট যাইতা না ফোন করি। আমি এয়ারপোর্ট গেছি না। না ভাই সাব, আপনে কষ্ট করি যাইতা। ওই ভাই, শামির। এ রে, যাইতাম পারছি না ভাই। ঠিক মতো আইছস তো? ও ভাই, আইছি। কোনো অসুবিধা হইছে না তো? ভালা আছইন নি? ওই বোন, ভালা আছো নি? আল্লাহ। ভালা আছি। করো, নাস্তা পানি রেডি করো। ওই, ওই, তাই, তাই, এ রে, তাই। কোনো অসুবিধা হইছে না তো? আমি এয়ারপোর্ট গেলাম, মানে পাঠাইছি টালে গুরু, কত টেনশন করাম। কোনো সমস্যা হইছে না তো রে ভাই? না, না ভাই সাব, কোনো অসুবিধা হইছে না। দেখইন না, আমি সাদা সিধা আইছি, আমি ই গাঁওর ফুয়া নানি। ওরে, তুই ও গাঁওর ফুয়া, তুই সাদা সিধা থাকবে। আমরা ফুলগুটি খেলা দিতাম। এখন যাইতাম না। কেনে বাবা? এই, ই বেটাগু কেগু গো? আমার ভাই, ভাই বিদেশ থাকি আইছইন। ইয়াল্লা গো, ইয়াল্লা, ইতা কিতা কস গো? ইখান কুন গাঁও? এই অলি মিয়া, তোরে কইলাম একলা আইতে, একলা আইতে, ই লগে এগু পাগল ছাগল লইয়া কিতা লাগি তুই আইলে? লগ ধরিলিছে তে কিতা করতাম? ফালাই যাইতাম আমি। ওইছে, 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 কান্দো না, কান্দো না, কান্দো না, কান্দো না। কান্দাম না কেনে? তুমি আমারে পাগল কইছো কেনে? তুমি পাগল, তোমার বাপ পাগল, পাগল, পাগল। না, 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 পাগল কইছে না। এই শারমিন, ওরে লইয়া ঘরো যা, ঘরো যা। আচ্ছা। না, ঘরো যাইতে হবে। না, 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 পাগল কইছি না, পাগল কইছি না। এরে, ঘরো লইয়া যা, শারমিন, ঘরো লইয়া যা। পাগল কে কইছে তোমারে? তাইলে আমারে কেনে পাগল কইলা? আসেন, ঘরো, ভাইয়া, ঘরো। পাগল। রে হায় রে বাউলি মিয়া। আচ্ছা, অখন আমারে কিতার লাগি জরুরি খবর দিছে, অখান থাকো। এ রে, খবর কিতার লাগি দিছি বুঝছো না নি? ভাই বিদেশ থাকি আইছে, কইন্যার লাগি খবর লাগাও চাইরোবায়দি, উলি লাগাও উলি। আমি আবার কইন্যা কই পাইতাম? কইন্যা পাইতে অইলে আতর আলী রায়বাররে ধরা লাগবো। ওই, ওই, আতর আলী রায়বাররে ধরা লাগবো। ঠিক কথা কইছস, ঠিক কথা কইছস। এই, আতর আলীরে খবর দেওয়া লাগবো। আচ্ছা, তে ঠিক আছে, আমি যাইগি। আমার ফুড়িরে অনো থাকো, আমি যাইবার সময় লইয়া যাইমুনে। ওই, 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 যাইবার সময় লইয়া যাইমুনে। আচ্ছা। লইয়া আইছে পাগল ছাগল। হে? আতর আলী রায়বার। আতর আলী রায়বার, অত, অত ব্রেইন খুলিয়া দিছত। ভাইর লাগি বালা কইন্যা দেখতে অইলে আতর আলী রায়বার দরকার। এ কই রে? সুনামিয়া? কল অত শক্ত অইলো কিলা? বুঝলাম না। মেস্তরি আইয়া কাম করলো কলর মাঝে। ও আব্বা, খবর এখান জানো নি? কিতা গো? গতকালকে শারমিনে কইলো, তাইর ভাই সুনামিয়া বুঝি দেশো আর। কিতা কইলে? সুনামিয়া দেশো আর? আমারে যে কেউ কইলো না, আমি কতদিন ধরি অপেক্ষা কররাম। হি? অপেক্ষা? কিতা লাগি অপেক্ষা কররায় আব্বা? না মানে অউ কইরাম গাঁওর ফুয়া নানি, এর লাগি আর কি। আচ্ছা, এক কাম কর, চশমা, চশমা তো যাচ্ছি, ওগুলা লইয়া রেখো, লইয়া রেখো মা। বুঝলাম না আব্বা, তুমি জানি কিতা কইতে চাইয়াও কইলায় না, লুকাইলায়। ও হুনো চাইন মা, আমি কথা ঘুরাইতাম মানে। যা চাই, চশমাখান লইয়া যা, আচ্ছা। যা। যাই হোক, সুনামিয়া তাইলে দেশো আর। কই বেটি? কই না আব্বা? এরে হুন, অখন থাকি বুরু মিয়ার বাড়ি ঘন ঘন যাইবি, বুঝছস নি? এতে লাভ অইবো। বুঝলাম না, লাভ কিতা আব্বা? তোরে অত তো বুঝাইতাম পারতাম নায়। তোরে কইছি ঘন ঘন যাইবে, তুই ঘন ঘন যাইস। আচ্ছা, ঠিক আছে। আচ্ছা ঘুমাই, তুই অখন ঘরো যা, আমি একটু বুরু মিয়ার বাড়ি থাকি, এই? চশমাটা ঝাপসা ঝাপসা লাগে। বুঝলাম না, আব্বা ই লাভর কথা কিতা কইরা? ও বুরু ভাই, অত টেনশন করার তো কিচ্ছু নাই। দামান বিদেশি, দেখবায়নে কইন্যাইন্তর উলি পড়ি যাইবো। কেন তো আমি জানি, এ রে আতর আলী, মানষে যদি হুনে, সুনামিয়া বিয়া আরেকখান করছে, হিসি কইন্যা পাইতাম না, ইখান কেউ জানতো না। গোপনে, গোপনে কুলে রাখতে অইবো। অউ একটা কথা কইলায় নি বুরু ভাই, রায়বার কিতার লাগি? আতর আলী রায়বারর একটা নাম ডাক আছে, অমনে জলজ্যান্ত জিনিসরে আমরা গুড়িলাই। ওই, ওই, ইখান আমি জানি, আতর আলী রায়বার করি কথা তুমি। আলহামদুলিল্লাহ। তুমি সাদারে সাদা, কালারে কালা, দুইটা উল্টাইতায় পারো। ও বিদেশি ভাই। জি ভাই। ইয়ো, মানে, বিয়া শাদি করতে অইলে তোমার কিতা কুনু চাওয়া পাওয়া আছে নি? জি না, আমার কুনু চাওয়া পাওয়া নাই। যেখান কইবার আমার বড় ভাই সাবে কইবা। কিতা রে বা আতর আলী, হি? বুরু মিয়ার ভাই, কুনানো কিতা কও, হি? বুঝতে অইবো না নি? জি অইছে ভাই সাব, আমি একটু বারা যাইতাম, শাম্মীরে লইয়া দরকার আছে। আচ্ছা, তে যাও, সকালে আইও, দেরি করিও না, বুঝছো নি? ওই, দেরি করিও না। দিন মাদান বালা নায়। তে যেখান কইছলা, ওই, ওই। কইন্যার কিলা অইতো গঠন কাঠন, কিলা কিতা অইতো, একটা বর্ণনা দিলে অয় বুঝি। তে মনে করো কইন্যা আনতে সুবিধা অয় আর কি। আরে ভাই, আমার মিল অইতো, দামান্দে মিলতো, কইন্যায় মিলতো। মিলতো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এরে। হুনলাম সুনামিয়া দেশো আইছে, এর লাগি আইলাম দেখাত। ওই, ওই, হাছাউ আইছে। তুমি একটু বও অখানো, কমরুদ্দিন, আমি একটু ঘর থাকি আইলাম। বও। আচ্ছা, আচ্ছা। ও, বউক্কা, বউক্কা। কিতা রে? বিদেশি আইছইন হুনিও গন পাইলিছস, হ্যাঁ? দৌড়িয়া আইছস। হুনো চাইন মা, আইতাম না তে কিতা করতাম? ইটা বিয়ার সিজন টাইম। আর আমরা রায়বার অকলর লাগি সিজন টাইমে যদি কাম না লই, তে হারা বছর কিতা বালু খাইয়া থাকতাম নি? বালু খাইয়া থাকা লাগতো না, ভাতও খাইবে। আমার কথা হুন, এরে আমার ফুরি যে আছে না নি সুমাইয়া, দেখোস না কেনে চেষ্টা করি আমার ফুরির লাগি ও কথা। না, কইছো যখন আমি চেষ্টা করতাম পারি, তবে শর্ত একটা, ভিজিট কিন্তু বেশি লাগবো। কারণ জিগাইতে পারো, ভিজিট কেনে বেশি লাগবো, কারণ দামান অইলো বিদেশি, বিদেশি দামান্দর লাগি কইন্যা যদি গছাইয়া দেওয়া লাগে, ভিজিটটা একটু বেশি দেওয়া লাগবো, বুঝো না? সমস্যা নাই। ওই, আওয়ালা না তারা বাড়ি, দেখা করিও। কোনখান তার বাড়ি? ও বাড়ি। ওখান নি? ওই, ঠিক আছে। আইও। এলেনা? ও এলেনা। কই গেলায়? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, এলেনা কই? এলেনা? আছে তো। ও এলেনা! এলেনা! কিতা বা বাবা? ও আরে পুত। আইরাম আমি, আমারে ডাকো কেনে তুমি? ও বাবা, ও। ও এলেনা, কিতা করে? বান্ধবীটার ব্যবহার আদৌ বুঝলাম না। ও বান্ধবীটার ব্যবহার আদৌ বুঝলাম না। বান্ধবী গো, বান্ধবী। এই, কই আছলে? আমি নি? ও। আমি আছলাম ফুলগুটি খেলাত, খেলতায় নি? ফুলগুটি? এ বেটি, ফুলগুটি কিতা যাইতে খেলানি? তারারে বইতে দে আগে। জি না চাচা, আমরা অখন বইতাম নায়। বাক্কা কদিন পরে তো আইছি দেশো। অউ কইতে একটু চক্কর চাক্কর দিয়া দেখি দেন, বইনরে লইয়া আইছি লগে করি আর কি। জানো নি, আমার আব্বায় নানি খালি আস্তা দিন আমারে কুড়ানিত থাকইন। আব্বা, আমার বিয়া অই গেলে দেখমুনে তুমি কারে কুড়াও। হেই, তোরে কে গিয়া বিয়া করতো গো? অউ কিতা কও চাচা, ফুড়িগি অইয়া জন্ম অইছে, কেউ না কেউ তাইরে তো বিয়া করবো। না রে বাবা, আমার এগুনু। চাচা, বুঝছি, বুঝছি, ই বিষয়টা আমি বাদে দেখমুনে। আইও, বইন যাইগি। বাবা, হেলেনা, যাই। যাইতা কি না, চা ফুটি খাইয়া যাও। না চাচা, আজকে না, আরকদিন আইলে খাইমুনে। যাইগি গো হেলেনা। না গো, ফুলগুটি খেলতে না। বাইরে লই আইছে ফাঁকা না, তার একদিন আইমুনে। মনে আরেকদিন আইয়া। আচ্ছা। আইও, আইও। চা খাইয়া গেলে না রে বা, কিলা লাগে? চাচা, আরকদিন, আরকদিন আইমুনে। আচ্ছা। এ বেটি, ইলা বই রইলে কেনে ভাই? কান্দিস না, উঠ। আচ্ছা, খেলবে না, উঠ, উঠ। আয়, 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 পরে খেলবে না। কান্দিস না, কান্দিস না। আয়, পরে খেলবে না। হুনো গো মাই, এখান কথা কই। তুমার বিয়ার ব্যাপারে আলাপ আলোচনা চলে। তুমি আইজ থাকি বাড়ির বাইরে যাইবায় না, ইখান আমার নিষেধ। আব্বা, আমার বিয়ার ব্যাপারে আলাপ চলে, কিন্তু কার লগে? দামান দূরর কেউ নায়, বুরু মিয়ার ভাই সুনা মিয়ার লগে। আতর আলী রায়বারে আমারে ডেট জানাইবো, তারা দেখাত আইবো। আব্বার মতিগতি বালা নায়, বিয়া দিয়াউ ছাড়বা। আমি যারে বালা পাই, তারে আমি কিতা জবাব দিমু? কিতা অইলো? চুপ কেনে? হ্যাঁ, আমি যেখান কইছি ইখান কানেদি গেছে নি? ব্যাপার কিতা? ফুরির মত নাই না। আমি মনো করি কিতা, বাড়ির কান্দাত সম্বন্ধ করিলে ইলা দূরই যাওয়া লাগলো না আর কি। তাছাড়া কইন্যারে সুনা মিয়ার লগে বালা মানাইবো। এরে, কিলা কিতা তে? বাড়ি কান্দার কিতা সম্বন্ধ করতাম নি? কিলা আবার কিতা? কইলে তো আমি কাইলউ কইন্যা দেখার ব্যবস্থা করিলাই। সুমাইয়ার লগে ভাইয়ার বিয়ার মাত, তাইনও আরেকজনরে বালা পায়। ভাইয়া, আমি কইছলাম কিতা? কুনু কথা নাই, কুনু কথা নাই। আতর আলীয়ে যখন কইছে, কমরুদ্দিনর ফুড়ি সুমাইয়া খারাপ অইতো নায়, অনো বিয়া অইবো, অনো বিয়া অইবো। আতর আলী, তুই খবর দে কমরুদ্দিনরে, কাইলউ কইন্যা দেখাত যাইতাম গিয়া, কাইলউ কইন্যা দেখিলিতাম। অয়, অয়, কাইল কইন্যা দেখিলিতাম। আমি নিজে যাইমু, স্বয়ং গিয়া কমরুদ্দিনরে ই কথা কইয়া আইমু, কাইল আমরা আইরাম কইন্যা দেখাত। ভাইয়া, কিতা বে, কিতা লাগি? তুমি তো কতদিন থাকি দেশো নাই, তুমি তো কুন্তাও জানো না। বড় ভাইয়ে যে ফুড়ি তুমার লগে বিয়ার মাত মাতিছইন, ই ফুড়ি আমার বান্ধবী, তাইর সম্বন্ধে আমি সবটা জানি। হে? কিতা জানোস রে বইন? দেখি কছাইন। তাইর আরোগুর লগে সম্পর্ক আছে, তুমি তাইরে বিয়া করিয়া সুখী অইতায় নায়। ও বইন রে, তুই আমার যে বড় উপকার করছস। আইচ্ছা, অখন ভাইর উপরে তো মাতা যাইতো নায়, ভাইয়ে আগে কইন্যা দেখিলাউক্কা, এরপরে দেখমুনে কিতা করা যায়। ইখান অবশ্যই ঠিক কইছো, আমরা কুনুদিন ভাইয়ার উপরে মাতিতাম পারছি না, আর মাততামও নায়। ঠিক আছে গো বইন, এখন এক কাম কর, ভাইসাবরে বুঝতে দিস না যে আমরা যে কইন্যার বিষয়ে হকলতা জানি। এরে কমরুদ্দিন, তুমার কিচ্ছু করা লাগতো নায়, সবটা আমি করমু। কইন্যা হাজাইতে গিয়া যুদি যা যা লাগে, যা খরচপাতি লাগে, সোনা গয়না যা লাগে, সবটা দিয়া আমি নিমু, বুঝছো নি? তুমি কুনু টেনশন করিও না, কমরুদ্দিন। না, না, বুরু ভাই, ইলা কিলা? ই খালি মাঠো গোল দিলে অইবো কিলা? কিছু তো লেনদেন থাকা লাগবো না নি? বেশি মাতিস না রে আতর আলী, করস তো রায়বারি আর দেখাস টাঙ্গিদারি, ইলা মাতলে অইবো নি? আমি কইছি উঠিয়া বিয়াত আর কি সোনা গয়না যা লাগে তাও দিতাম, হে ভাই আমার একমাত্র ভাই। না, না, কুনু সমস্যা নাই, যেটা লাগবো আমি রাজি আছি আসলে। আমি কইতাম আছলাম কিতা, বুঝছো নি? আমার কথা অইলো কি, বুঝলাম না, মজলিস থাকি নি কইন্যা উঠিয়া গেলো গি, কুনু সমস্যা মস্যা নি? ভাইসাব, ইনো বুঝাবুঝির কিচ্ছু নাই, চলো বাড়িত। না, না, ইলা যাইবা কিলা? আমার বাড়িতে আইছইন, নাস্তা পানি করুক্কা, আমি বিষয়টা দেখরাম। এরে। না, না, ভাইসাব, ইনো বিষয়টা দেখাদেখি নাই, চলো যাইগি। ও কিলা তো? এরে, আমি কইছিলাম কিতা? ঘটনা কিতা? আমার তো হেকুলো গেল, হেকুলো গেল। এরে বা, উবাতে। বুঝলাম না। ও সুমাইয়া, সুমাইয়া। বুঝলাম না, কমরুদ্দিনর বাড়ি থাকি সুনামিয়া আমরারে লইয়া আইলো, আইয়া হে রাস্তা থাকি আরো কুনবায় গেলো গি, অখন তার খবরও নাই। কিতা গো বইন, কিতা করতাম অখন, মাথায়ও কাম করের না, হিবা একটা লটকাইয়া থইয়া, বুঝলাম না। আমি কই যাইতাম, আমারে ইলা কেনে লইয়া আইছো? আমরা বাড়িত যাইতাম। কেনে তুমরা বাড়িত যাইতাম? আমি আমার বাড়িত। আরে আমার বাড়িত লইয়া আইছি, চিন্তা করিও না। কিতার লাগিয়া? সুনামিয়া, কিতা বিষয়? কিতা বিষয়? কিতা রে? ইয়ো ভাইসাব, আমি তাইরে লইয়া আইছি, তাইর লগে আমার বিয়া অইবো। হে? এই সুনামিয়া, কিতা কইতে চাইরে? বুঝরে নি? ওগুরে লইয়া, ও বেদেশারে লইয়া তুই সংসার করবে কিলা? আমি না করছি রে বা, আমার কথা হুনছে না। এরে সুনামিয়া, আনাচি কুনাচি কুন্তা করতে অইলে আমার বাড়িত না, আমার বাড়ির ত্রিসীমানাত না, অইন্য বায় যাও, অইন্য বায় গিয়া করোগি। আমার বাড়িত তুমারে জাগা দিতাম পারতাম নায়, আমি ই বিয়া মানিয়া নিতাম নায়। কেনে ভাইসাব, হেলেনা প্রতিবন্ধী এর লাগি নানি? আমি জানি হুনি বিয়ার সিদ্ধান্তটা নিছি। আর আমি বিদেশ থাকি আওয়ার পর থাকি যে বিয়ার একটা উলি লাগছে, এখন আমার মন মতো যদি কইন্যা না অয়, তে আমি তো সুখী অইতাম পারতাম নায়। তো আমি মনো করছি অটাউ আমার সুখী অইবো, এর লাগি আমি সিদ্ধান্তটা নিছি। তাছাড়া ভাইসাব, আমি আগে আর একটা বিয়া করছি, বিয়া করিয়া ছাড়ছি, আমি জানি কি কষ্ট পাইছি। এখন আমি চাইরাম না আর ই কষ্টটা পাইতাম। ও তো, অখন বুঝলাম, তুই আমার ভাই সুনামিয়া, বুঝছত নি? তুই আমার ভাই, ঠিক কাম করছত। তোর মন অত বড়, অত বড় তুই প্রমাণ করি দিছস। ও অইছে, এরে, আমি তুমরারে বিয়া দিমু, আমি তুমরারে বিয়া দিমু। শুক্রবারে বিয়া, ধুমধাম করি বুরু মিয়ায় বিয়া দিবা। ও কইলা বুরু মিয়ায়। ও নারমিন, আরে আমরা ফুলগুটি খেলাত যাই। হ্যাঁ, অখন ফুলগুটি খেললে অইতো নায়, অখন ফুলগুটি খেললে অইতো নায়। অখন তুমি ই বাড়ির বউ, ই বাড়ির বউ, অখন ইতা অইতো নায়, অখন ইতা চলতো নায়, বুঝছো না নি? এরে, শুক্রবারে ধুমধাম করিয়া কিন্তু ও বাড়ি বিয়া অইবো, বিয়ার উলি। বান্ধবীটার ব্যবহারে আজও বুঝলাম না।